안녕하세요 아츠손 입니다 오늘은 여러 색종이를 가지고 예쁜 문양을 한번 만들어 볼게요 문양을 가지고 부채, 팽이로도 활용할 수 있으니 영상 끝까지 봐주세요 먼저 색종이 8장을 준비해 주세요 저는 무지갯빛 색깔로 준비했어요 먼저 색종이 한장으로 세모 접어 주고요 다시 펼쳐서 아래쪽 색종이만 가운데 선 맞춰서 아이스크린 접기 해 줄게요 다시 펼쳐서 처음처럼 세모 모양으로 다시 접어 주시고요 왼쪽에 뾰족한 곳이 아이스크림 접기 한 부분 끝에 올 수 있도록 끝선을 맞춰서 잘 접어 주세요 그 다음 오른쪽 뾰족한 곳이 방금 접은 뾰족한 곳과 만날 수 있도록 올려서 접어 줄게요 모양 한번 확인해 주시고요 오른쪽 뾰족한 곳이 옆에 선까지 올 수 있도록 접어 줄게요 모양 확인해 주시고요 그 다음 위에 색종이 한 장만 아래 선까지 내려서 접어 줄게요 그 다음 위에 색종이 한 장만 아래 선까지 내려서 접어 줄게요 다시 올려 주시고요 모양 확인해 주시고요 아래쪽에 벌어지는 부분이 있죠 이 벌어지는 부분에 방금 접은 위에 종이를 쏙 넣어서 숨겨주세요 이렇게 모양 확인해 주시고요 오른쪽 부분만 다시 펼쳐서 벌어지지 않도록 풀칠해 줄게요 풀은 고체풀을 사용하면 좋아요 꼼꼼하게 풀칠해 주세요 다시 올려서 접고 옆에 조그만 부분도 풀칠해서 붙여 줄게요 이렇게 한 조각이 완성됐어요 똑같은 조각이 총 8개 필요합니다 8조각의 색상 순서를 정해 주시고 두 조각만 먼저 붙여 줄게요 위에 보이는 세모 부분을 풀칠해 줄 건데요 뒤집어서 풀칠해 줄 거예요 뚜둑한 부분 세모 부분만 풀칠을 해서 옆에 종이에 벌어지는 부분이 있죠 이 벌어지는 부분에 방금 풀칠한 부분을 쏙 끼워 넣어 줄게요 꾹꾹 눌러 주시고요 모양 확인해 주시고 책장을 넘기듯 옆으로 넘겨서 아랫부분에만 풀칠을 꼼꼼하게 해 줄게요 그 다음 다시 책장을 넘기듯이 되돌아와서 가운데 중심선, 경계선이 벌어지지 않도록 중심에 힘을 주면서 붙여 주세요 그 다음도 똑같이 반복해 줄게요 세모 부분, 뒷부분에 풀칠을 해 주고요 다음에 올 조각을 준비해 주시고 벌어지는 부분 속 안에 쏙 넣어서 끼워 주세요 그 다음 가운데 선에 맞춰서 옆으로 넘겨 주세요 아랫부분에만 풀칠을 해 줄게요 풀칠을 꼼꼼하게 해야 나중에 풀어지지 않고 좀 더 단단한 문양이 나타나요 부채나 팽이로 완성할 친구는 더 꼼꼼하게 풀칠해 주세요 나머지도 자기가 정한 색의 순서에 따라서 똑같이 진행해 주세요 가운데가 틈이 생기지 않게 모양 앞뒤로 확인해 주시고요 여섯 조각을 붙일 때부터는 첫 번째 붙였던 조각과 이렇게 겹칠 수가 있어요 그럴 때에는 첫 번째 붙인 조각이 항상 위로 올라올 수 있도록 해 주세요 뒤집어서 붙일 때도 겹치기 때문에 첫 번째 붙인 조각을 살짝 들어서 풀칠해 주시면 돼요 가운데가 틈이 생기지 않게 모양 앞뒤로 확인해 주시고요 마지막 조각을 붙일 때에는 종이를 살짝 접어서 풀칠해 주시고요 첫 번째 조각 아랫부분 첫 번째 조각 아랫부분 벌어지는 곳에 쏙 끼워 넣어 주세요 가운데 벌어지지 않았는지 확인 한번 해 주시고요 종이가 구겨지지 않게 마지막 조각은 살짝 들어서 풀칠해 주세요 이렇게 오늘의 종이접기 팔각형의 바람개비 같은 예쁜 문양이 완성됐어요 짜잔 뒷모습은 피자 같기도 하죠 부채로 완성하려면 지금 접은 종이 문양이 하나 더 필요해요 하나는 뒤집어서 두꺼운 아이스크림 막대를 뒷부분에 테이프로 고정하고 풀칠해서 양면이 예쁘게 나올 수 있도록 무늬를 겹쳐주세요 이렇게 시원하고 예쁜 부채가 완성됐어요 파스텔톤의 색종이로 접으면 이렇게 롤리팝 같은 캔디 모양이 나타나요 파스텔톤으로 캔디를 만들 때에는 조금 작은 색종이로 만든 다음에 뒤에 빨대나 나무젓가락 혹은 아이스크림 막대를 붙여서 연출하면 예뻐요 팽이를 만들고 싶다면 작은 색종이를 이용하여 문양을 만든 뒤에 입술시계를 가운데에 꽂아서 돌리면 예쁜 색팽이가 완성돼요 여러분도 다같이 따라해보세요 자신이 좋아하는 색으로만 구성하여 만들 수도 있고요 차가운 색 혹은 따뜻한 색으로 구성하여 만들 수도 있겠죠 도움이 되셨다면 좋아요와 구독 알림 설정까지 부탁드려요 그럼 다음 시간에 만나요 안녕하십니까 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 고맙습니다 고맙습니다 고맙습니다